हाई फ्रेंड आपनादेर भालोबासा प्रिय चैनल जिउडल जिक्स आज के এই ভিডিওটিতে এসকপ ডি সিরাপটি সম্পর্কে আপনাদের জানাবো। আরও নতুন নতুন ভিডিও পেতে চ্যানেলটি সাবস্ক্রাইব করবেন আর বেল আইকনটি দাবিয়ে দেবেন। এই সিরাপটি ব্যবহার করার আগে অবশ্যই ডাক্তারের কাছে পরামর্শ নেবেন। সিরাপটি সম্পর্কে আরও জানতে ভিডিওটি শেষ পর্যন্ত দেখবেন। এসকপ ডি সিরাপটির কম্পোজিশন হচ্ছে ডেক্সট্রোমেথরফান হাইড্রোব্রোমাইড, phenylephrine हाइड्रोक्लोराइड एंड क्लोरोफेनिरामिन मलेट सिराप। सिरापटी सुगार फ्री सिराप। जेसब व्यक्तिदेर सुगारेर समस्या बा हाई लेभेले सुगार समस्या भुगছেন तादेर এই कफ सिरापटी यूज करार जन्य एखाने डेक्सट्रोमेथरफाনের मात्रा दिएছে 10 मिलीग्राम, phenylephrine मात्रा दिएছে 5 मिलीग्राम एवं क्लोरोफेनिरामिনের मात्रा दिएছে 2 मिलीग्राम। सिरापटी आपनारा सहजेई ओषुध दोकान थेके बा अनलाइन थेके संग्रह करे निते पारेन। 100 ml सिराप 100 ml दाम होच्छे एखाने 91 टाका 50 पयसा। सिरापटिर कोम्पानी होच्छे अल्केम ল্যাবরেটরি कोम्पानिर बेस्ट क्वालिटी प्रोडक्ट। अल्केम कोम्पानी एखाने मार्केटिंग करे। এই सिरापटी बोतलटी खूब कालारफुल, सिरापटिও खूब कालारफुल ऑरेंज कलर खूब आकर्षणीय देखते। सिरापटी यूज करा है काशिर क्षेत्रे। ठंडा लेगे जाओयार फले खुकखुके काशी है, शुकनो काशी है, बुके अजस्र शिलेशा बसे थाकार फले काशी कन्टिन्यू होते थाके। एसब समस्याय এই सिरापटी खूबই कार्यकारी। तारपर अनेक समय ठंडा बसे जाओयार फले बुकेर मध्य अजस्र शिलेशा जमे थाके, श्वास प्रश्वासे कष्ट है, गला साई साई करे, गला घर घर करे। এইসব সমস্যায় এই সিরাপটি খুব ভালো কাজ করে। সিরাপটি ব্যবহার করার আগে অবশ্যই ডাক্তারের কাছে পরামর্শ নেবেন। এই ভিডিওটি শুধুমাত্র সিরাপটি সম্পর্কে ধারণা দেওয়ার জন্য। সিরাপটি বাচ্চাদের কাছ থেকে সবসময় দূরে রাখবেন, কারণ বোতলের কালারটি এত সুন্দর বা এত আকর্ষণীয় বাচ্চারা বারবার নেওয়ার চেষ্টা করবে। সিরাপটি কেনার আগে অবশ্যই এক্সপায়ারি ডেটটা দেখে নেবেন। সিরাপটি শুধুমাত্র বড়দের ইউজের জন্য। ডোজ दिने 3 बार यूज करा जाए 5 ml करे। तारपरों बोलছি অবশ্যই ডাক্তারের কাছে গিয়ে ডোজটা ঠিক করে নেবেন, কারণ পেশেন্টের কন্ডিশনের উপর ডিপেন্ড করে কি পরিমাণ ডোজটি দেওয়া উচিত। এই অ্যালকেম কোম্পানির এই সিরাপটি খুব ভালো সিরাপ। অ্যালকেম কোম্পানি একটা মার্কেটে পপুলার কোম্পানি। ভিডিওটি ভালো লাগলে অবশ্যই লাইক করবেন, শেয়ার করবেন, কমেন্ট করবেন, চ্যানেলটি সাবস্ক্রাইব করবেন আর বেল আইকনটি দাবিয়ে দেবেন আরও নতুন নতুন ভিডিও পেতে। ভিডিওটি দেখার জন্য ধন্যবাদ।